దిస్ ఈజ్ Akhilaasha. ఈరోజు మన ఛానల్లో ఇంకో కొత్త అన్బాక్సింగ్ వీడియో మీతో షేర్ చేస్తున్నాను. అదే రిఫ్రిజిరేటర్ అన్బాక్సింగ్ వీడియో. ఈ రిఫ్రిజిరేటర్ నేను ఆన్లైన్లో బై చేశాను. సో ఎవరైనా పర్చేస్ చేయాలనుకుంటే నేను కింద డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ చేస్తాను. మీరు హ్యాపీగా వెళ్ళి ఆర్డర్ చేసుకోవచ్చు. అండ్ ఈ ఫ్రిడ్జ్ డీటెయిల్స్ ఎవ్రీథింగ్ నేను మీకు ఈ వీడియోలో షేర్ చేస్తాను. సో మీకు హెల్ప్ఫుల్ అనిపిస్తే నా వీడియో లైక్ చేయండి, షేర్ చేయండి. అండ్ మీకు ఎలా అనిపించిందో కింద కామెంట్ కూడా చేయండి. సో ఇంకా ఎవరైనా కొత్త వాళ్ళు చూస్తుంటే నా ఈ ఛానల్లో నేను ఎవ్రీథింగ్ రివ్యూ షేర్ చేస్తూ ఉంటాను. సో మీకు నా వీడియోస్ జెన్యూన్గా అనిపిస్తే అండ్ యూస్ఫుల్గా అనిపిస్తేనే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.
సో ఈ రిఫ్రిజిరేటర్ అన్బాక్సింగ్ చూసారు కదా, ఇప్పుడు నేను మీ డీటెయిల్స్ కూడా మీతో క్లియర్గా షేర్ చేస్తాను. ఈ ఫ్రిడ్జ్ అయితే నేను అమెజాన్లో బై చేశానండి. సో అమెజాన్ బేసిక్స్ బ్రాండ్, ఇది అమెజాన్లోనే అవైలబుల్లో ఉంటుంది. అమెజాన్ బేసిక్స్ సైడ్ బై సైడ్ విత్ వాటర్ డిస్పెన్సర్. ఇదైతే 564 లీటర్స్ కెపాసిటీ ఫ్రిడ్జ్. లైక్ 4 to 5 మెంబర్స్ ఉన్న ఫ్యామిలీకి అయితే ఇది చాలా ఎక్కువ మనకి. అండ్ ఇందులో వాటర్ డిస్పెన్సర్ కూడా ఉంది ఈ ఫ్రిడ్జ్లో. అండ్ ఇందులో ఇన్బిల్ట్ ఎల్ఈడి డిస్ప్లే ప్యానెల్ కూడా ఉంది. అది టెంపరేచర్ని ఇన్స్టాంట్గా కంట్రోల్ చేస్తుంది. అండ్ ఇందులో చైల్డ్ లాక్ కూడా అవైలబుల్లో ఉంది. 2 సైడ్స్ ఉన్నాయి కదా, సైడ్ బై సైడ్ 2 సైడ్స్ ఉన్నాయి. లెఫ్ట్ సైడ్ కంప్లీట్గా ఫ్రీజర్ వస్తుంది అండ్ రైట్ సైడ్ అయితే మనకి నార్మల్ ఫ్రిడ్జ్. సో ఈ ఫ్రిడ్జ్లో 2 కలర్స్ అవైలబుల్లో ఉన్నాయి. నేనైతే సిల్వర్ స్టీల్ ఫినిష్ది ఆర్డర్ చేశాను అండ్ బ్లాక్ కూడా ఉంది. అదైతే లైక్ 2-3,000 మనకి ఎక్కువే కాస్ట్ పడుతుంది. అండ్ ఇది అమెజాన్లో ఎంఆర్పి వచ్చి 74,000 లైక్ 919 75,000 ఉంది. బట్ అమెజాన్ సెల్లింగ్ ప్రైస్ వచ్చి 50,000. నేనైతే 50,000కి దీన్ని పర్చేస్ చేశాను. అండ్ ఇందులో రైట్ సైడ్ 3 ట్రేస్ అండ్ వాటర్ డిస్పెన్సర్ కూడా ఉంది. ఈ వాటర్ డిస్పెన్సర్లో మనం నార్మల్ వాటర్ వేస్తే ఐస్ వాటర్ అనేది మనం యూజ్ చేసుకోవచ్చు. అండ్ ఇక్కడ ట్రేస్ కూడా ఉన్నాయి, లైక్ వాటర్ బాటిల్స్ అలా మనం పెట్టుకోవడానికి ట్రేస్ కూడా ఉన్నాయి. సో మనకి డిస్పెన్సర్ అనేది మూవబుల్ అండి. ఈజీగా మనం డిస్పెన్సర్ని మూవ్ చేసి మనం వాష్ చేసుకొని దాని తర్వాత మళ్ళీ వాటర్ ఫిల్ చేసుకోవచ్చు. అండ్ ఇలా 3 ట్రేస్ అయితే ఉన్నాయి. 2 ఎగ్ ట్రేస్ కూడా ఉన్నాయి. ఇవి చిన్నవి 2 ఎగ్ ట్రేస్ అండ్ ఇంకోటి పెద్దది కూడా ఉంది. సో టోటల్గా 3 ఎగ్ ట్రేస్ కూడా ఇచ్చారు. రైట్ సైడ్ ఇలా లైట్ కూడా ఇచ్చారు. అండ్ ఇక్కడ మల్టీ ఎయిర్ ఫ్లో సిస్టమ్ ఉంది. ఈ మల్టీ ఎయిర్ ఫ్లో సిస్టమ్ వల్ల మనకి ఆ ఫుడ్ మనం ఎక్కడ పెట్టినా, లైక్ బాక్స్లో పెట్టినా లేకుంటే ఏ కంపార్ట్మెంట్లో పెట్టినా కూడా మనం ఈవెన్గా టెంపరేచర్ అనేది వెళ్ళి లాంగ్ టైం ఫ్రెష్నెస్ ఇస్తుంది. అండ్ మనకి స్పాయిల్ అవ్వకుండా, ఏ ఫుడ్ మనం పెట్టినా, వెజిటేబుల్స్ పెట్టినా స్పాయిల్ అవ్వకుండా ఇది మనకి యూజ్ అవుతుంది మల్టీ ఎయిర్ ఫ్లో సిస్టమ్ అనేది. అండ్ ఇక్కడ చెప్పినట్లు 4 కంపార్ట్మెంట్స్ అండ్ 2 బాక్సెస్ ఉన్నాయని చెప్పాను కదా. ఇందులో ఎగ్ ట్రే కూడా ఉందండి, ఒక పెద్దది అని నేను చెప్పాను కదా. నేను 2 చిన్నవి ఉన్నాయి అండ్ ఒకటి పెద్దది ఉంది. ఇక్కడ బాక్సెస్ మీద 2 బాక్సెస్ మీద వాళ్ళు పిక్చర్స్ లాంటివి కూడా పెట్టారు, లైక్ ఒకటి మనకి ఫ్రూట్స్ పెట్టుకోవడానికి అండ్ ఇంకోటి వెజిటేబుల్స్ పెట్టుకోవడానికి. ఇలా ఇది కంప్లీట్ రైట్ సైడ్. అండ్ మనం లెఫ్ట్ సైడ్కి వస్తే ఈ లెఫ్ట్ సైడ్ లైక్ సేమ్ మనకి రైట్ సైడ్ ఎలా ఉందో అలానే లెఫ్ట్ సైడ్ కూడా వచ్చారు. లైక్ స్పేషియస్గా ఉంది, బట్ రైట్ సైడ్ కంటే కొంచెం చిన్నగా ఉంది మనకు విత్ రైట్ సైడ్లో, లెఫ్ట్ సైడ్లో. సో ఇక్కడ కూడా 4 ట్రేస్ ఉన్నాయి అండ్ 2 బాక్సెస్ ఉన్నాయి. అండ్ ఇక్కడ మనకి ఐస్ క్యూబ్ ట్రే కూడా ఇచ్చారు, మనం ఐస్ క్యూబ్స్ పెట్టుకోవడానికి. మనం ఇన్స్టాంట్గా అవి లైక్ మనకి ఐస్ క్యూబ్స్ అనేవి మనం వాటర్ వేసిన తర్వాత ఇన్స్టాంట్గా మనకి ఐస్ క్యూబ్స్ అనేవి కూడా ఫామ్ అయిపోతాయి. అండ్ లైక్ మనకి రైట్ సైడ్ లాగానే ఇక్కడ కూడా సైడ్ ట్రేస్ కూడా ఉన్నాయి. సో ఓవరాల్గా ఫ్రిడ్జ్ అయితే ఇదండి. అండ్ మనకి ఈ ఫ్రిడ్జ్లో కింద మనకి వీల్స్ అనేవి ఉన్నాయి, కంప్లీట్ ఫ్రిడ్జ్ కింద వీల్స్ అనేవి ఉన్నాయి. సో మనం ఫ్రిడ్జ్ని ఈజీగా మూవ్ చేయొచ్చు, మనం ఫ్రిడ్జ్ ఎక్కడ పెట్టాలన్నా ఈజీగా మూవ్ చేయొచ్చు. అండ్ ఇక్కడ ఈ షెల్ఫ్స్ కానీ ఇది మొత్తం మనకి గ్లాస్ టైప్ అండి. సో మనం వాష్ చేసుకునేటప్పుడు అలా కూడా, అండ్ హెవీగా కూడా ఉన్నాయి అవి. మనం వాష్ చేసుకునేటప్పుడు అది కొంచెం కేర్ఫుల్గా ఉండాలి. అండ్ ఈ ఫ్రిడ్జ్ అయితే నేను ఆర్డర్ చేసి నా ఒక 7 days తర్వాత వచ్చింది అమెజాన్లో. నేనైతే 3 days నుంచి యూజ్ చేస్తున్నాను ఇది. సో నాకైతే ఇప్పటి వరకు ఏ కంప్లైంట్ లేదు అండ్ ఏ ప్రాబ్లం కూడా లేదు. 3 days రివ్యూ మాత్రమే నేను ఇస్తున్నాను. అండ్ నాకు డెలివరీ అయిన దాని గురించి మాత్రమే నేను చెప్తున్నాను. ఓవరాల్గా నేను లైక్ 1 year లేకుంటే 4-5 months అలా యూజ్ చేసి అయితే చెప్పలేదు. ఇప్పటి వరకు నా ఎక్స్పీరియన్స్ నేను షేర్ చేస్తున్నాను. ఇప్పటి వరకు నాకు ఏ కంప్లైంట్ లేదు. సో డ్యామేజ్ కూడా ఏదీ లేదు. నేనైతే ఇది రికమెండ్ చేస్తాను. అండ్ నేను రీసెర్చ్, రివ్యూ అండ్ రేట్ చేస్తాను. నా రేటింగ్స్ కానీ నా రివ్యూస్ కానీ మీకు నచ్చినట్లయితే, నా రివ్యూస్ మీకు జెన్యూన్గా అనిపిస్తే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి అండ్ నన్ను ఇంకా సపోర్ట్ చేయండి.